สวัสดีจ้าพี่น้อง พ้อเห็ดแล้วจ้า เข้าป่าอีกตามเคย มา มาพี่น้อง โอ้ย พี่น้องเบิ่ง ตีนเหยียบเห็ดพอดี นี่ดอกหนึ่ง อีกดอกหนึ่งบ่ บ่ นี่ดอกหนึ่ง ดอกสวยๆ พี่น้อง ดอกสวยๆ จ้า เห็ดบ่ทันโผล่เนาะ ยายก็มาขวดเอา เคยมาเก็บประจำหม่องเก่าแหมพี่น้อง เลยรู้ เมื่อวานก็มาเด้ ยังบ่เห็น น่ะพี่น้อง ย่างต่อจ้ะ ย่างล่ะพี่น้อง เบิ่ง เอาได้บ่ ป๊าด พุ้นน่ะ พระสังฆจาย เอาได้บ่เนาะ โอ้ แน่นติ้งเลยพี่น้อง ป๊าด เบิ่ง นั่นน่ะ ปื๊ด ติโต เบิ่ง เบิ่ง สิเอาให้เบิ่งพี่น้อง สองดอกว่าหั่น แน่นติ้ง แน่นติ้งเลยเบิ่ง เจออีกแล้วจ้า เจออีกแล้วจ้า เนาะ โอ้ย เนาะพี่น้อง เบิ่ง เห็ดจั่งซี้ เบิ่ง เพิ่นบ่ทันได้โผล่อันใบตองเนาะ ยายก็มาหาย่าง คล้ายๆ กินลมชมวิวก็ว่าแม่นพี่น้อง จักสิว่าจั่งใด เพิ่นบ่ทันได้ยืดแหม เห็ดแหม เบิ่งดอกนี่อยู่นี่ ยายก็บ่เห็น โอ้ย เบิ่ง ซ้ำเนี่ย บ่ทันได้ยืดก็ โอ้ย พ่อใหญ่ขี่รถออกไปแล้วพี่น้อง เพิ่นขี่รถหาเห็ดพุ้นเด้เพิ่น อันบ่มีดอกว่าซั่น ยายก็เลยว่า ไปถ่าอยู่ข้างนอก ว่าซั่น ปาดโต ขี่รถหาเห็ดว่าซั่น โอ้ย ตัดออกเบิ่งสิได้บ่ล่ะ เนี่ย ได้จั่งซี้ล่ะพี่น้อง เบิ่ง ยายก็ขำอยู่นะ พอแต่ยายเห็นเห็ดยายก็เลยหัวขวนแล้ว เบิ่ง เห็ดปีนี้ก็โพดแต่น้ำเนาะ บ่เป็นหยังพี่น้อง สิได้บ่เนี่ย อันนี้สิได้บ่ เป็นพระสังฆจาย โอ้ย เอาแต่ดอกหั้นดอกพี่น้อง แก่นๆ อยู่ดอก เป็นเชื้อราเลยพี่น้อง นี่ตาเดียวเห็นพอดีนี่ ซ้ำนี่ เบิ่ง นี่ เอาไว้ก็เป็นเชื้อรา เอาซะเลย เบิ่ง อันนี้แน่นอยู่พี่น้อง โอ้ย เบิ่ง เปียๆ เปียๆ เห็ดแต่หัวจ้า อันนี้แก่นงามอยู่พี่น้อง เหยียบเห็ดไปแล้วพี่น้อง เง็กบัดนึง โอ้ย โอ้ย เนาะ เหยียบเห็ด เหยียบเห็ด ตากะเดียวเบิ่งนี่นะ บ่หันนี่ ก็เลยเหยียบดอกนั่น อ่ะ อันนี้เอาบ่ได้แล้ว เห็นบ่ เน่าแล้ว คุบหางสิล่ะพี่น้อง เพิ่นออกเป็นหมู่คือเห็ดปวกหั่นแหละ นี่อีกสองดอก โอ้ย หักแขลน เห็ดบ่ทันโผล่ก็หายากอยู่เด้อพี่น้อง เพิ่นเลยว่า มาลุ้นว่าปีนี้สิหลายบ่ เห็ดใบตองปกก็งามอยู่เด้เนาะพี่น้อง เนี่ย ซ้ำเนี่ย โผล่ยากเนาะพี่น้องเนาะ เนี่ย น้อยๆ ดอกน้อยๆ พี่น้อง อย่าเอากล้องแทงลงเปิดแม่นอีหลี แทงเล่นๆ ก็แม่นอีหลีมึง บ่ได้ซ้ำเบิ่ง เปียแล้วเด้นี่ เปียแล้วนี่ เละๆ โอ้ย เพิ่นพวดขึ้นมาได้เนาะ หลาย เน่าซ้ำ แค่สงสัยนะเนี่ย สงสัย สงสัย ก็แม่นอีหลี เน่าซ้ำพี่น้อง ใบไม้เห็นบ่พี่น้อง เบิ่งเหยียบเห็ดบ่ให้เหยียบจั่งใดพี่น้องเบิ่ง โอ้ย อีหล่าเอ้ย มื้อวานก็มานี่ล่ะพี่น้อง นี่ มื้อวานก็มานี่ มื้อหนึ่งยายได้มื้อละ 4 โล 5 โลพี่น้อง เห็ดได้มื้อหนึ่ง 5 โล โอ้ย โอ้ คิดว่าแม่นดอกเดียว บ่แม่น กะย้อน สองดอกพี่น้อง สองดอก สองดอก เบิ่ง มื้อวานนี่ก็มา นี่ก็สอง แฝดจ้า แฝด พี่น้องว่าบ่แม่นแฝด บ่แม่นแฝดสยามยาย แฝดฝรั่ง สาหร่ายพี่น้อง สาหร่าย นี่เห็นบ่ เพิ่นขึ้นซุปีหม่องนี้พี่น้อง อ่ะ นั่นก้อนหนึ่ง ยายขอจบส่ำนี้เนาะจ้าพี่น้อง พ้อกันคลิปใหม่จ้า น่ะ รวมๆ มื้อหนึ่งก็เก็บ มื้อหนึ่งสองเทื่อก็สิประมาณ 5-6 โลเนาะพี่น้อง บ่ทันได้โผล่ขึ้นแหม ยายก็มาจอบเบิ่งเอา พ้อกันคลิปใหม่จ้า สวัสดีจ้า สู่ผู้สู่คน ขอบคุณค่ะ บ๊ายบาย